อ๊ะอาย เว้าชัดเจน หากขอพรได้หนึ่งข้อ อยากขอให้พ่อนก พงศกร พักผ่อนให้หลายๆ บ่อยากให้พ่อทำงาน บ่อยากให้พ่อเหนื่อย อ๊ะอาย จะสู้จะขยัน ขอเพียงแต่พ่ออยู่ข้างๆ ลูกเท่านั้นก็พอใจแล้ว กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ เป็นเรื่องราวดีๆ เป็นเรื่องราวความในใจของศิลปินตัวน้อย ของเทวดาตัวน้อย แห่งเสียงวิหค อายุเพียงส่ำนี้คิดได้แนวใด สมแล้วแหละที่ทุกคนให้ฉายาว่าเป็นเด็กหญิงมหัศจรรย์ เป็นเทพธิดาน้อยแห่งวงการหมอลำ โดยเฉพาะคือเป็นเทพธิดาน้อยของวงเสียงวิหคเนาะ ทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเด้อเนาะ พบพ้อกันในช่วงแลงๆ เนาะ ปัจจุบันนี้ก็ โอ้ย ยิ่งฮอดยามแลง ยิ่งฮ้อน ยิ่งฮน ท่านผู้ชมเอ้ย ปกติแล้วน่ะ แต่ละมื้อนี่มันก็สิซบเซาลง แต่ว่าช่วงนี้น่ะ ช่วง 4-5 โมงแลง แฮงแดดแฮง แฮงแดดกล้า ท่านผู้ชมเนาะ ไผสิเฮ็ดหยังก็ต้องระมัดระวังกันเด้อ ไผเลิกเวียกเลิกงานแล้วจะเดินทางไปตามท้องตามถนน ก็ต้องระมัดระวังกันแด่ มื้อนี้อยู่ทางลาวเกิดอุบัติเหตุ ท่านผู้ชม บ่แม่นมื้อนี้ดอก มันเกิดขึ้นทุกมื้อทุกมื้อ และข้อยได้ยินข่าวร้ายจากพี่น้องฝั่งไทยเช่นเดียวกัน นักมวยชื่อดัง อันนี้จักข่าวจริงข่าวปลอมข้อยบ่ฮู้ และบ่ขอเอ่ยชื่อเอ่ยนามเพิ่นเด้อ ย้านแม่นข่าวปลอม นักมวยชื่อดังแห่งค่ายหนึ่ง ท่านผู้ชม ขับรถเก๋งของตนเอง โอ้ย คือจะแม่นไปเฉี่ยวชนหรือว่าไปเฮ็ดอีท่าใด ได้ยินว่าเป็นภาพขาวดำ หรือว่าเพิ่นเกิดอุบัติเหตุแล้วเสียชีวิตหรือบ่ ท่านผู้ชมเอ้ยเนาะ ต้องขออภัยเด้อ บ่ขอเอ่ยชื่อเอ่ยนาม ขอให้เพิ่นตลอดปลอดภัยก็แล้วกันเนาะ เอ้า กลับเข้ามาสู่หัวข้อหลักของพวกเฮา เป็นหยังน้องอ๊ะอายจึงว่าจั่งซั้นเนาะ สมกับที่พ่อนก พงศกร คันสิว่าแล้ว เอามาเลี้ยงดูปูเสื่อ เอามาเบิ่ง เอามาแยง ฮ้ายกว่าลูกกว่าหลานของตัวเอง บางครั้งลูกหลานของตนเองยังบ่เทคแคร์ดูแลหลายขนาดนี้ แต่ว่าน้องอ๊ะอายเป็นไผมาจากไส บอสนก พงศกร เพิ่นมีซิกซ์เซนส์ เพิ่นมีสัมผัสที่หก ว่าเด็กคนนี้สมควรที่จะเอามาเลี้ยงดูปูเสื่อ ถ้าเอามาเลี้ยงดูปูเสื่อแล้ว เด็กน้อยคนนี้คงจะบ่หักหลัง คงจะบ่เฮ็ดให้บอสนกผิดหวัง แล้วเวลาผ่านไปเพียงแต่ปีเดียว น้องอ๊ะอายก็ออกลาย ออกลายคือจั่งใด ออกลายใน ณ ที่นี้บ่แม่นออกลายในเรื่องแนวทางที่บ่ดี ออกลายในแนวทางที่ดี นางจะแสดงออกเนาะ แสดงออกถึงความฮักความแพง แสดงออกถึงความรับผิดชอบ และความเป็นห่วงเป็นใยต่อคนในองค์กร ต่อพี่ๆ น้องๆ ต่อย่านุ โดยเฉพาะคือต่อบอสนก พงศกร คือลาวปฏิบัติ คือลาวเป็นห่วงเป็นใย ท่านผู้ชม เด็กอายุส่ำนี้ ไผแน่จะไปคิดว่าลาวจะคิดได้แบบนี้ คนอายุ 17-18 ปี บางคนยังคิดบ่ได้แบบน้องอ๊ะอาย น้องอายุ 12 ปีคิดแบบนี้แล้ว คือทุกมื้อนี้น้องบอกว่า น้องคงเห็นพ่อเหนื่อยแล้วแหละเนาะ ไผๆ ก็ฮู้ว่านก พงศกรเป็นคนสู้ชีวิตจั่งใด กว่าจะนำพาเสียงวิหคมาอยู่จุดนี้เนาะ ทุกวันนี้เฮาก็เห็นแล้วแหละ บางครั้งต้องนอนอยู่ซื่อๆ ก็น้ำตารินน้ำตาไหล ขนาดนั้นพู้นใด แต่ลาวก็บ่ท้อบ่ถอย น้ำตาไหลแล้วก็ออกมาระบาย ออกมาโพสต์ระบาย ระบายแล้วมื้อแลงก็ขึ้นคอนเสิร์ตต่อ เห็นบ่ล่ะ ขึ้นคอนเสิร์ตต่อก็ฮับทั้งบทนางฟ้าอรชร ฮับทั้งบทขี้เหล้าเป็นตัวตลก ฮับทั้งบทของบทเดิมของนก พงศกร ลาวเหมารวมหมด มีจักโตใด มีจักบทใด ถ้าขาดลาวไป คือวงเสียงวิหคนี่คือขาดขาตั้ง ขาดขาเก้าอี้ไปโลด คือมันบ่สมบูรณ์แบบ ถึงว่าจะมีน้องอ๊ะอายอยู่ก็ตาม ถ้าขาดนก พงศกรไป คือเสียงวิหคนี่เดินแม่นแล่นบ่สะดวก กล้าๆ กลัวๆ กักๆ โลด ข้อยกล้าฟันธง ลาวนี่เป็นตัวแบกภาระ แบกรับภาระอันใหญ่หลวง แล้วนก พงศกรก็ดึงน้องอ๊ะอายเข้ามาเนาะ ตั้งแต่น้องอ๊ะอายเข้ามานี่ก็เป็นตัวหนึ่งแหละ ที่มาช่วยบอสนก พงศกรเนาะ แต่ว่าด้วยความว่าน้องอ๊ะอายเป็นคนที่อายุอานาม อายุค่อนข้างน้อย ยังเป็นเด็กอยู่ บ่สามารถที่จะแบกรับภาระอันหนักหน่วงนี้หลายกว่านี้ไป ฉะนั้นพ่อนก พงศกรก็จำเป็นต้องได้แบกรับภาระนี้ต่อไปก่อน ท่าน ถ้าน้องใหญ่ขึ้นมาอายุฮอด 18 ปียามใด พ่อสามารถวางมือไว้ หรือแบกรับ หรือส่งมอบภาระอันใหญ่หลวงนี้ให้กับลูก ฮับไปจักครึ่งหนึ่งก็จึงค่อยมอบให้ลูก แต่ว่าเป้าหมายของนก พงศกรตั้งแต่เอาน้องอายเข้ามาอยู่แล้วเนาะ ก็อยากฝากฝังไว้ แต่ตอนนี้ด้วยอายุอานามยังฝากฝังบ่ได้ และน้องอายก็ฮู้โตดี ว่าทุกมื้อนี้พ่อเฮ็ดเพื่อไผ พ่อลำบากส่ำใด พ่อเมื่อยส่ำใด อดตาหลับขับตานอน เพื่ออยากให้ลูกวงมีอยู่มีกิน เพื่ออยากให้วงเสียงวิหคก้าวเข้าไปสู่วงหมอลำในแถวหน้าของเมืองไทย เพราะฉะนั้นตอนนี้ถึงว่าน้องจะซ่วยหยังบ่ได้หลาย ก็ถือว่าน้องก็ยังอยู่ในเกณฑ์ที่ว่าซ่วยเสียงวิหคก็หลายเติบได๋ ถึงว่าอาจจะบ่ฮอด 50 เปอร์เซ็นต์ แต่น้องก็เป็นผู้หนึ่งที่แบกรับภาระซ่วยพ่ออยู่ ปัจจุบันนี้พ่อยืนสองขา แต่ขาใดขาหนึ่งก็มีน้องอายมาซ่วยชูยู้หนุน ประคับประคองขาเบื้องหนึ่งซ่วยพ่อเนาะ ท่านผู้ชมเนาะ น้องอายเพิ่นเคลื่อนไหวว่าจั่งใดวะติ เดี๋ยวสิอ่านสู่ฟังเด้อ หากขอพรได้ ก็อยากให้พ่อจ๋าพักผ่อนเยอะๆ แข็งแรง และอยู่เคียงข้าง จับมือกันตลอดไปเลยนะ ฮักพ่อจ๋าที่สุด พ่อๆ แม่ๆ จ๋า ว่าซั่น ไผอยู่มออยู่ใกล้ มาเจอกันได้เด้อ ว่าซั่น และแม่ที่อยู่ไกล เข้าไล่ มาเบิ่ง มาให้กำลังใจหล้าได้เด้อค่ะ ว่าซั่น ในวันที่ 9 มีนาคม ปี 2568 งานมหกรรมโปงลางแพวากาชาดจังหวัดกาฬสินธุ์ เป็นน้องอาย จะได้ปะทะกับศิลปินนักร้องเพลงเพื่อชีวิตเบอร์ต้นๆ ของเมืองไทย นั่นก็คืออ้ายปู พงษ์สิทธิ์ คำภีร์ ท่านผู้ชม หลังจากที่พ่อๆ แม่ๆ FC เห็นน้องอายเคลื่อนไหวแบบนี้ เคลื่อนไหวแบบเป็นห่วงเป็นใย ตามที่น้องอายคิด ถ้าหากว่าน้องใหญ่ขึ้นมาน่ะ เป็นตาให้พ่อพักผ่อน น้องคงจะให้พ่อพักผ่อนแล้วแหละ น้องจะฮับเอาภาระตัวนี้แทนพ่อ แต่ตอนนี้มันยังบ่ทันถึงเวลานั้นเทื่อ น้องบ่สามารถเฮ็ดแนวนั้นได้เทื่อ ก็ได้เป็นเพียงความคิด แต่ข้อยเชื่อว่าพ่อๆ แม่ๆ FC โดยเฉพาะคือพ่อนก พงศกร เห็นลูกสาวเคลื่อนไหวแบบนี้แล้ว คงจะมีกำลังจิตกำลังใจคูณสองคูณสาม ห้าวดองๆ อยู่แหละ ปัจจุบันนี้ มื้อแลงนี้ต้องม่วนและระเบิดระเบ้อแน่นอน เพราะบอสนก พงศกรได้กำลังใจเต็มร้อยมาจากลูกสาว น้องอายเป็นที่เรียบร้อยแล้ว เอ้า คลิปนี้ก็เอามาฝากมาต้อนกันเพียงส่ำนี้เด้อ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำคิดคำเห็น คำตำหนิติชมแนวใดก็สามารถส่งมาใต้คอมเมนต์ได้ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย